अबे রাস্তা জাম আছে দেখছিস না চিকনাটির জামালপুরের বাপি দাঁড়িয়ে আছে সামনে থেকে সরে যা তা না হলে তোর এমন অবস্থা করব সালা ইমার্জেন্সি লাইনও ফোন করতে ভয় পাবি अबे বুঝলি বাচ্চা বাচ্চা বাচ্চার মতন থাক बापी साउंड के फ्लावर समझे क्या फायर है Samar recording center. পশ্চিম উত্তর দক্ষিণ যেদিকেই যাবি চিকনহাটির বাপিকে দেখতে পাবি Samar recording center. এই সাউন্ড জগতে আমায় সবাই চেনে রে এই সাউন্ড জগতে আমায় সবাই চেনে রে बापी साउंड के फ्लावर समझे क्या फायर है Shopping remix. Samar recording center. बापी साउंड के फ्लावर समझे क्या फायर है Shopping remix. Samar recording center. পশ্চিম উত্তর দক্ষিণ যেদিকেই যাবি চিকনহাটির বাপিকে দেখতে পাবি ভুল করেও আমার বক্সের সামনে আসিস না Samar recording center.